好多人以為煮紅豆沙、紅豆絲最緊要，查實陳皮先靈魂。要揀新會嘅大紅皮啊嘛。就係呢隻味啦。你阿媽教我㗎。成業，叫成業。 Enjoy your first time flights as a cabin crew? Yes, of course。佢想搬出去住啊？ It's not about the place. It's the people. 辭咗職，諗住翻嚟幫手嘛。我冇叫你翻嚟幫手，唔中意咪扯咯。點不過係糖水邊識煮啫？阿老豆一個人邊搞得掂啊？咗你喺我身邊，我都唔知點做人哋阿病。你係諗住翻加拿大？你會同我一齊翻去講？從聽日開始，九龍城係少咗間老字號。